เรียกว่าสิเฮ็ดไปเพลนี่ครับ ไส้กรอก ขอบคุณ ขอบคุณพี่น้องเขาเนาะ ขอบคุณหลายๆ จ้ะ เพิ่นเหมาบ่ เพิ่นจ้ะ เพิ่นซื้อไปเพล โอ้ เพิ่นเอาไปเพล เอาไปเฮ็ดเป็นสะพานบุญให้เพิ่น พอดีมื้อนี้วันศีลพอดี แม่น มื้อนี้วันศีล พ่อขาวแม่ขาวเพิ่นมาจำศีลพร้อม เดี๋ยวเราจัดผักก่อน เป็นชุดเป็นชุดไว้ก่อน แล้วเราก็สิใส่ไม้ละ 10 ละ 10 ละ 10 หมดพอดี แม่น ถุงละ 10 ละ 10 โอ้ ขอบคุณหลายๆ เด้อครับ ที่เพิ่นเหมาเอาไปให้ ไปเพล ไปเพล ให้ แม่น พ่อขาวแม่ขาวที่เพิ่นมาจำศีลมื้อนี้ เพราะว่ามื้อนี้วันศีลพร้อม แม่น ก็ถวายพระ นี่เด้ ครับผม ไงศีล พอดีเฮาก็ขายอยู่หน้าวัดพอดีเนาะ จ้า ผู้ใดอยากให้เฮาเฮ็ดบุญให้เฮาก็เฮ็ด ครับผม ให้เนาะพี่น้อง เฮานำไปถวายให้ แม่น เฮาก็อาศัยเพิ่งบุญนำเพิ่น ได้บุญนำกัน ขายอยู่หน้าวัดนี่แหละครับผม เดี๋ยวแค่ว่าสิไป จ้ะ เนาะ จัดเป็นชุดเป็นชุดก่อน เป็นชุด มื้อนี้ก็เงียบอยู่ ถ้าบ่มีพี่น้องเพิ่นเหมาก็สิเงียบแหน่จักหน่อย เอ้ย เพิ่นเหมาใส่วันพระพอดี นี่ครับผม ขิงเยอะๆ ขิงเยอะๆ ไป ไป แค่ว่าสิเอาไป อ่ะ เอากล้องไปถ่ายนำ เดี๋ยวเอาไป ไปเพล ไปสิ ไปดูย่าพิมพ์ว่าป้าพิมพ์เอาที่ลูบมา เอาที่ลูบย่าพิมพ์มาหรือยัง ยัง ไป เอาไส้กรอกไปเพลก่อนมา เอาไปเพลเหรอ จ้ะ ไปเพล มีคนอยู่นั้นจะ ใคร ปู่ เรียกสิ ปู่บ้าน เอิ้น ปู่ อีหล่าเอาไส้กรอกมาเพล อีหล่าเอาไส้กรอกไปเพล เอาไปปู่ เอาให้ปู่ไปเพล ให้ปู่จัดเพลให้ เอาหนูถือดีๆ ถือดีๆ นั่นน่ะ อันนี้ไปถวายพระบ่นี่ ถวายพระกับพ่อขาวแม่ขาว แม่หนูจะขึ้นไป นี่ นี่ไงปู่ มา เอาขึ้นไป ลงเฟซหาย่าตลอด เพิ่นสามพ่อแม่ลูกเพิ่น นี่ นี่ขึ้นไป เอ้า นี่ไง พ่อขาวแม่ขาว ไปไหว้พระ ไปไหว้พระก่อน นี่ เอาไส้กรอกมาจะเพล ไหว้พระสินะ นั่งลงไหว้พระ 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 พ่อขาวแม่ขาว เอามาถวายสุพระ เอาละจ้าพี่น้องเนาะ พี่น้องก็เฮ็ดบุญนำสุพระถวาย ปู่กำลังเอาไปถวายพระ เพราะว่าพระเพิ่นอยู่กุฏิพุ้นเด้ อันนี้เป็นศาลา เป็นศาลา นี่ค่ะ เป็นศาลาของอัน พอออกจำศีล ปู่ลาวก็ไปกุฏิพุ้น ไปเอาไปถวายพระ เอาไปแต่งพระเพลให้พระแม่จ้าพี่น้องจ้า นี่ปู่ ฮะ ปู่ลาวเจ้าพุ้น อยู่กุฏิพุ้น ของเพิ่นพุ้น ปู่ลาวก็สิไปจัดพระเพลพระหยังให้เพิ่น แล้วก็นี่ อันนี้เฮาก็พ่อขาวแม่ขาว นี่ นี่เด้ นี่ เพิ่นก็ คู่กันบ่ล่ะย่า คู่บ่ คันบ่คู่เดี๋ยวอัน ถ่ายรูป เอา ย่าแล้วว่าถ่ายรูปแน่ซั่น นั่น เอา เออ ให้พรเพิ่นแน่นี่ เอา ให้ผู้ใหญ่ใจดีเฮา เพิ่นให้พร จ้า ไป มา มา มาวัดได้ฮอดแนวกิน ได้หยัง โอ้โห ได้ขนม มาวัดได้ขนมด้วย ตุ๊จ้าเอาไหมล่ะ หนูตุ๊จ้าเอาไหม มา ขอบคุณค่ะยัง เออ ไป ได้ เอาขนม ได้ขนม เอา ได้จ้า ไป ย่า บอกย่าเลยสิ เอาละไป มาเร็ว คู่อยู่ คู่ พระกะห่วงพ่อออกแม่ออกว่าคู่กันบ่ พระกะห่วง พระกะห่วงว่าพ่อขาวแม่ขาวคู่กันบ่ คู่ ได้ปะ ก็ขอบบุญขอบคุณผู้ใหญ่ใจดีของเฮาเนาะ ผู้ใหญ่ใจดีของเฮา เพิ่นก็เฮ็ดบุญ ถวายเพลพระนำ ถวายเพลพระนำ ก็นี่ล่ะ เพิ่นก็มีเฮ็ดสุพระละจ้าพี่น้อง อัน หางคนเพิ่นก็บ่สะดวกไปเฮ็ด เพิ่นก็ให้เฮาซื้อไส้กรอกเฮามาถวายเพลจั่งซี้ล่ะ ผู้ใดก็อยากให้เฮาถวายเพลให้ เฮาก็รับถวายเพลให้คือกันเด้อจ้าพี่น้องเด้อ ว่าอันวันพระก็สิหลายแหน่ เพราะว่าพ่อขาวแม่ขาวเพิ่นมาจำศีล นั่นน่ะ นี่ปู่เอาไปจัดเพลให้อันเจ้าอาวาสอยู่กุฏิเพิ่น บัดนี้เพิ่นว่าอันพ่อขาวแม่ขาวคู่กันบ่ซั่น เพิ่น ฮะ โอ้ย เพิ่นอยากไป หนูจะไปไหน เอาไป ไป ไป เพิ่นอยากไปหาย่าเพิ่น พี่ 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 มาเข้าทางนี้ เพิ่นอยากไปหา หนูจะไปไหน หนูจะไปดูย่าเพ็ง หนูจะเอาขนมไปฝากย่าเพ็ง ฮะ หนูจะเอาขนมไปฝากย่าเพ็ง หนูจะเอาขนมไปฝากย่าเพ็ง ใช่ ไป ของย่าเพ็ง ไป เพิ่นอยากไปเบิ่งย่าเพิ่น ไป ย่าเพ็งเอาลูกมาหรือยัง ไหน โอ้ เพิ่นว่าย่าเพ็งเอาลูกมาหรือยัง ไหนย่า ไม่ใช่ ไหนย่าอยู่ตรงไหนเอ้า ไม่ใช่ย่า ไหนย่า นี่ไงย่า เห็นไหมน่ะ นี่ย่า นี่ย่า ยังไม่เอาลูกมาอีกเหรอเนี่ย ยังไม่ได้เอารูปมาเลย ทำไมป้าพิมพ์ไม่เอารูปมา ป้าพิมพ์ยังไม่ได้ทำ บอกย่าสิย่า วันนี้เนเน่เอาไส้กรอกมาวัด นี่หนูเอาไส้กรอกมาวัด เออ ไป ทีนี้บอกย่าแล้ว ไป ย่า บ๊ายบาย เออ ย่า บ๊ายบาย ไป แม่นี่ย่าอะไร อันนี้ย่าแม่ไก่ ไป แม่ ไป พี่น้อง ไป คลิปนี้ก็ขอไปก่อนเด้อจ้า เฮากะมาเพลให้เพิ่นเนาะ คลิปนี้ก็ไปก่อนเด้อจ้า สวัสดีจ้า พี่น้องจ้า